ভুয়ো তদন্তকারী সংস্থার বোর্ড। প্রতারকেরাই তদন্তকারী সংস্থার নামে অফিস খুলেছিল। চট করে দেখে ধরার উপায় নেই, কিন্তু শেষ রক্ষা হলো না। অবশেষে পুলিশের জালে ধরা পড়েই গেল। ইন্টারন্যাশনাল পুলিশ অ্যান্ড ক্রাইম ইনভেস্টিগেশন ব্যুরো এই নামেই তদন্তকারী সংস্থার অফিসটা খুলেছিল প্রতারকেরা। পুলিশ সূত্রে খবর, অভিযুক্তরা প্রতারণামূলকভাবে ইন্টেলিজেন্স ব্যুরো আইবি এবং অন্যান্য নিরাপত্তা সংস্থার ভুয়া অফিস খুলেছিল। কোনো কাজ শুরু হবার আগেই পুলিশ এই চক্রটিকে ধরে ফেলে। পুলিশ এই চক্রের 6 জনকে গ্রেফতার করেছে। আর এই 6 জনের মধ্যে রয়েছে বীরভূমের প্রাক্তন তৃণমূল নেতা বিভাস অধিকারীর নাম। এর আগে প্রাথমিক নিয়োগ দুর্নীতি মামলায় উঠে এসেছিল বীরভূমের নলহাটির 2 নম্বর ব্লকের প্রাক্তন তৃণমূল সভাপতি বিভাস অধিকারীর নাম। তৎকালীন তৃণমূল নেতার বাড়ি, ফ্ল্যাট এবং আশ্রমে ম্যারাথন তল্লাশি চালিয়েছিল সিবিআই। কেন্দ্রীয় তদন্তকারী সংস্থার গোয়েন্দাদের তদন্তের প্রশ্নের মুখেও পড়তে হয় তাকে। পরে যদিও তৃণমূল কংগ্রেস ছেড়ে সর্বভারতীয় আর্য মহাসভা নামে একটা নতুন দল গঠন করেন বিভাস অধিকারী। এবার বিজেপি শাসিত উত্তরপ্রদেশে জালিয়াতির অভিযোগে গ্রেফতার করা হলো বীরভূমের প্রাক্তন এই তৃণমূল নেতাকে। যোগীরাজ্য উত্তরপ্রদেশের নয়ডার ঘটনায় চাঞ্চল্য ছড়িয়েছে। নয়ডার ফেজ 3 পুলিশের টিম এই প্রতারণা চক্রটিকে ধরে বড় সাফল্য পেয়েছে। জানা যায়, সম্প্রতি এই ভুয়ো অফিসটা খোলা হয়েছিল এবং এর নেটওয়ার্ক ছড়িয়ে পড়ার আগেই পুলিশ ব্যবস্থা নেয় এবং এটা ভেঙে ফেলে। এই মামলায় 6 জন অভিযুক্তকে গ্রেফতার করা হয়েছে। পুলিশ ঘটনাস্থল থেকে প্রচুর পরিমাণে জাল নথি, পরিচয়পত্র, পাস বই এবং চেক বই উদ্ধার করেছে। বলা হচ্ছে যে এই অভিযুক্তরা সকলেই পশ্চিমবঙ্গের বাসিন্দা। তারা জুন মাসে সেক্টর 70-তে একটা বাড়ি ভাড়া নিয়েছিল এবং গত 1 সপ্তাহ ধরে তারা বোর্ড লাগিয়ে কাজ করছিল। তথ্য পেয়ে পুলিশ প্রথমে গোপন তদন্ত করে এবং তারপর অভিযান চালিয়ে সবাইকে ধরে ফেলে। এই মামলাটা গাজিয়াবাদে পরিচালিত ভুয়ো দূতাবাসের মতো, যেখানে সরকারি নাম এবং অধিকারের অপব্যবহার করে মানুষকে বিভ্রান্ত করা হয়েছিল। এখানে পাওয়া জাল পরিচয়পত্র এবং সরকারি নথি থেকে স্পষ্ট যে অভিযুক্তরা সাধারণ মানুষ থেকে শুরু করে প্রতিষ্ঠান পর্যন্ত সকলকে ফাঁদে ফেলার পরিকল্পনা করছিল। পুলিশের মতে এই ব্যক্তিরা সমান্তরাল পুলিশের কাজ করার উদ্দেশ্যে এই অফিসটা খুলেছিল, যাতে পুলিশের সঙ্গে সম্পর্কিত সমস্ত কাজ সহজেই করা যায়। পুলিশের মতে অভিযুক্তরা নিজেদেরকে আন্তর্জাতিক স্তরের তদন্ত সংস্থার অংশ বলে পরিচয় দিত এবং যাচাই বা তদন্তের নামে লোকেদের সঙ্গে যোগাযোগ করত। তবে তাদের কাছ থেকে কোনো বৈধ নথি উদ্ধার করা হয়নি। প্রাথমিক তদন্তে আরও জানা গিয়েছে যে তাদের কাছে জাল স্ট্যাম্প, লেটার হেড এবং অনেক সরকারি প্রতীকের জাল ছবি ছিল। পুলিশ এখন অভিযুক্তদের নেটওয়ার্ক এবং আর্থিক লেনদেনের তদন্ত শুরু করেছে। তাদের ব্যবহৃত বোর্ডের রঙও পুলিশের মতো ছিল। এছাড়া যে লোগোটা ব্যবহার করা হচ্ছিল তাও একটা রাজ্যের পুলিশের মতো বলে মনে হচ্ছে, যদিও তাদের ব্যবহৃত লোগোর জন্য কোনো বৈধ নথি পাওয়া যায়নি। আপনাদের শোনাবো ডিসিপি শক্তি अवस्थी কি বলছেন, শুনবো এবার। इस 3 पुलिस टीम के द्वारा एक भ्रामक पुलिस कार्यालय का पर्दाफाश किया गया। इसमें टोटल 6 लोगों की गिरफ्तारी हुई है। यह लोग कूट रचित दस्तावेजों का प्रयोग करके खुद को एक गवर्नमेंट से रजिस्टर्ड एंटिटी के रूप में खुद को दर्शाते थे और इस तरह के स्टैम्प्स, अलग अलग मिनिस्ट्रीज के कूट रचित दस्तावेज से खुद को एक प्राधिकृत संस्था बताकर यह लोग लोगों के साथ छल और ठगी करते थे। इसमें टोटल 6 लोगों की गिरफ्तारी हुई और इनके ऊपर चीटिंग, फोर्जरी और एम्बलम एक्ट के उल्लंघन धाराओं में मुकदमा दर्ज है। यह लोग खुद को कई सारी अंतर्राष्ट्रीय संस्था का भी हिस्सा बताते थे, परंतु इनके पास कोई भी उनसे रेलिवेंट और कोई भी नेसेसरी कागजात इनके पास से बरामद नहीं हुए। ये लोगों ने लगभग 4 जून को इस जगह पर एक रेंट एग्रीमेंट किया था और लगभग यहाँ पे हफ्ते 10 दिन से इन लोगों ने बोर्ड लगाकर ऑफिस का संचालन शुरू किया था। जब पुलिस के पास इनके करतूतों की जब कंप्लेंट आई तो पुलिस ने अपनी तरफ से भी पहले अपनी तरफ से एलआईयू की तरफ से और गोपनीय तरीके से पता लगाने का प्रयास किया, तो मालूम चला कि ये लोग पुलिस का काम करवाने की नीयत से और खुद को एक पैरेलल पुलिस का सिस्टम दिखाकर ये लोग लोगों से ठगी करने का प्रयास कर रहे थे। अभियुक्तों को न्यायिक हिरासत में भेजा जा रहा है। अब तक कितने लोगों के साथ ठगी? इन लोगों ने अभी रिसेंट अपना कार्यालय शुरू किया था और ये लोग अब तक जो भी हमारे पास कंप्लेंट्स आई थी उसमें हम लोग काम कर रहे थे, क्योंकि इन्होंने बहुत ही रिसेंट काम शुरू किया। तो हम लोग इसमें अन्य इनके खातों की जानकारी करेंगे और इसमें जो जो इनके रिकॉर्ड्स और हमको बैंक अकाउंट ट्रांजैक्शंस मिलेंगे उस हिसाब से हम लोग आगे की कार्रवाई है। इंटरनेशनल पुलिस क्या फॉरेन कंट्रीज से जुड़े हुए मामलों में हस्तक्षेप करते हैं? बिल्कुल, ये लोग ये क्लेम करते थे कि ये एक ट्रांसनेशनल ऑर्गेनाइजेशन है जो ट्रांसनेशनल क्राइम्स और क्रिमिनल्स के खिलाफ ये लोग काम करते हैं। अगर इनका लोगो भी देखें आप लोग तो वो इन्होंने जिन रंगों का उपयोग किया है वो पुलिस के रंग है और इनके पास पुलिस का जो इन्होंने लोगो इस्तेमाल किया है वो एक
राज्य सरकार के पुलिस लोगों से मिलता जुलता है, परंतु इनके पास उसका कोई भी कॉपीराइट या कोई भी ट्रेडमार्क या कोई भी उस लोगों का रजिस्ट्रेशन भी प्राप्त नहीं है। इस तरह के इनके पास कई सारे कूट रचित दस्तावेज मिले हैं जो पुलिस का रंग, पुलिस का लोगो और एक भ्रामक छवि बनाने के उद्देश्य से इन्होंने इस तरह के दस्तावेज और एम्बलम्स का उपयोग किया है। बरामद क्या हुआ? इनके पास से बहुत सारे आईडी कार्ड्स, विजिटिंग कार्ड्स, बोर्ड्स, सर्टिफिकेट्स, कई सारे लेटर्स और चेक बुक्स, कुछ अमाउंट कैश इनके पास से बरामद हुआ है। उन सभी की आगे भी जांच की जाएगी। सर, इनकी ब्रांचें कहाँ है? ये सब ओरिजिनली वेस्ट बंगाल के रहने वाले हैं और इन लोग की जो वेस्ट बंगाल में ये लोग का पूरा बैकग्राउंड भी हम लोग खुद के द्वारा भी और अन्य एजेंसियों के द्वारा भी हम लोग ये लोग खुद को एक पैरेलल पुलिस की तरह दिखाने का प्रयास करने की उनकी योजना चल रही थी और ये लोग पुलिस का काम करवाने के नजरिए से ये लोग इस तरह काम कर रहे थे। इनका एजुकेशन क्या था सर? एजुकेशन अलग अलग एजुकेशनल क्वालिफिकेशंस थी, कुछ ग्रेजुएट थे, कुछ उससे कम। तीन अलग अलग विभाग हैं, पर मुख्यतः ट्राइबल मिनिस्ट्री, सोशल जस्टिस एम्पावरमेंट मिनिस्ट्री और आयुष मिनिस्ट्री, इन सब के बहुत सारे इनके पास से कागजात बरामद हुए। इस बारे में अभी जानकारी की जा रही है। आपके पास कितनी कंप्लेंट्स इसके बाबत आ चुकी है? इसकी हमें कई सारी गोपनीय कंप्लेंट आ रही थी, उसी के दौरान और गोपनीय सूचना के आधार पर पुलिस ने कार्रवाई की है। इनकी एक वेबसाइट भी बनी हुई है, आपको हम लोग प्रेस नोट में उसका लिंक भी दे देंगे। वो एक्टिव वेबसाइट है और उस वेबसाइट पर इनके सभी सर्टिफिकेट्स, जो इनका आइडेंटिटी है और इस तरह की जो ये बातें कर रहे हैं वो सारी उन्होंने उस वेबसाइट पे आज भी लिस्टेड है। और हमारी आज ভুয়ো তদন্তকারী সংস্থার বোর্ড এবং প্রতারকেরা এই তদন্তকারী সংস্থার নামেই অফিস খুলেছিল। চট করে দেখে ধরার উপায় নেই, কিন্তু শেষ পর্যন্ত আর শেষ রক্ষে হলো না। অবশেষে পুলিশের জালে ধরা পড়েই গেল প্রতারকেরা। ইন্টারন্যাশনাল পুলিশ অ্যান্ড ক্রাইম ইনভেস্টিগেশন ব্যুরো এই নামেই তদন্তকারী সংস্থার অফিসটা খুলেছিল প্রতারকরা। পুলিশ সূত্রে খবর, অভিযুক্তরা প্রতারণামূলকভাবে ইন্টেলিজেন্স ব্যুরো এবং অন্যান্য নিরাপত্তা সংস্থার ভুয়া অফিস খুলেছিল। কোনো কাজ শুরু হবার আগেই পুলিশ এই চক্রটিকে ধরে ফেলে। পুলিশ এই চক্রের 6 জনকে গ্রেফতার করেছে আর এই 6 জনের মধ্যে রয়েছে বীরভূমের প্রাক্তন তৃণমূল নেতা বিভাস অধিকারীর নাম। এর আগে প্রাথমিক নিয়োগ দুর্নীতির মামলায় উঠে এসেছিল বীরভূমের নলহাটির 2 নম্বর ব্লকের প্রাক্তন তৃণমূল সভাপতি বিভাস অধিকারীর নাম। তৎকালীন তৃণমূল নেতার বাড়ি, ফ্ল্যাট, আশ্রমে ম্যারাথন তল্লাশি চালিয়েছিল সিবিআই। কেন্দ্রীয় তদন্তকারী সংস্থার গোয়েন্দাদের তদন্তের প্রশ্নের মুখেও পড়তে হয় তাকে, যদিও পরে তৃণমূল কংগ্রেস ছেড়ে সর্বভারতীয় আর্য মহাসভা নামে একটা নতুন দল গঠন করেছিলেন এই বিভাস অধিকারী। এবার বিজেপি শাসিত উত্তরপ্রদেশে জালিয়াতির অভিযোগে গ্রেফতার করা হলো বীরভূমের প্রাক্তন তৃণমূল নেতাকে। আরও আপডেট পেতে দেখতে থাকুন আজ তাক বাংলা। সাবস্ক্রাইব করুন, নোটিফিকেশন পেতে বেল বাটন অপশন প্রেস করুন, হোয়াটসঅ্যাপে ফলো করুন আজ তাক বাংলা।